พี่น้อง ซุมเจ้าเห็นการแปลอักษรของคนจังหวัดเลยเฮาบ่ โอ้ย พี่น้องป้องปาย บ่ว่าสิเป็นพ่อค้าแม่ขาย ข้าราชการ ประชาชน พลเมือง นักร้องนักเรียน มาเบิดประมาณ 8,000 กว่าคน พี่น้องเอ๋ย เป็นการแปลอักษรอยู่บริเวณหน้าศาลากลาง เดิ่นสนามศาลากลางจังหวัดเลย เมื่อวันที่ 9 ธันวาคม 2568 เวลา 16 นาฬิกาเป็นต้นไป แปลอักษรเป็นคำว่าเลย ซุมเจ้าเบิ่งแหม เลย โอ้ย งามจริง งามจริง ใส่ชุดสีดำ บางคนก็ทั้งเทิงนี่เป็นสีขาว เป็นการแสดงความจงรักภักดีและไว้อาลัยกับการสวรรคตของสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง พี่น้องเอ๋ย เป็นการถวายความจงรักภักดีและกาไว้อาลัย น้อมส่งเสด็จสู่สวรรคาลัย มีการสงบนิ่ง 93 วินาที ตรงกับพระชนมายุของพระองค์ท่าน พี่น้องเอ๋ย แล้วก็แปลอักษรตั้งแต่ตะเว็นบ่ทันตกดิน ก็งามเป็นวาดหนึ่งเด้ คนเสื้อขาวก็สิไปอยู่ลอกกลางเนาะ คำว่าเลยนั่นน่ะ บัดนี้จุดเทียน จุดเทียน คนจุดเทียนก็สิเป็นอันคำว่าเลยน่ะ สระเอ ลอลิง แล้วก็ยอยักษ์ โอ้ย หงอามตามงามงาม มันเป็นพลังแห่งความสามัคคี ทั่วจังหวัดเลย 8,000 คน พี่น้อง บ่เป็นธรรมดาที่สิรวมตัวกันได้ง่ายๆ นะนะ โอ้ย มื้อนั้นน่ะคนมาไล่ รถก็ไล่ พี่น้องเอ๋ย วันที่ 9 นะ เวลา 16 นาฬิกา เขาเจ้าก็เริ่มตั้งแต่ 16 นาฬิกา ตอนตะเว็นบ่ทันตกดินเนาะ ก็งามไปวาดหนึ่ง บัดนี้ตอนตะเว็นตกดิน จุดเทียนก็หงอามตามงามไปอีกวาดหนึ่ง โอ้ย ไทจังหวัดเลยเฮามาเฮ็ดดีแท้ว่าเฮ้ย เป็นความสามัคคีจังซี่ละ สามัคคีกันไว้คือข้าวเหนียวปั้นแก่น อย่าได้แตกเผมางดังน้ำถึกข้าวเหนียว สามัคคีกันไว้คือฝนแสนห่าตกใส่ฟ้าไหลฮงใส่หนอง ให้เจริญเจริญเด้อคนจังหวัดเลยเด้อ ให้ฮุ่งเฮียงเลี้ยงเลี้ยงเป็นทางฮีตลอดไปเด้อ สามัคคีกันดีเก่งพี่น้องเอ๋ย แล้วก็เป็นการน้อมส่งเสด็จสู่สวรรคาลัยให้กับสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวงด้วยพี่น้องเอ๋ย โอ้ย อยู่บริเวณศาลากลาง งามเก่ง ผู้ใดถ่ายรูปมา ซุมเจ้าเห็นบ่ เห็นเพิ่นโพสต์บ่ มาจากทั่วทิศทั่วแดนก็เพิ่นโพสต์ไปนะ โอ้ย งามเก่ง อดสอนเก่ง โอ้ย จังหวัดอื่นเฮ็ดคือบ้านเฮาบ่วะ บ้านเฮามาเฮ็ดดีแท้ นำโดยท่านผู้ว่าราชการจังหวัดเลย พี่น้องเอ๋ย ท่านชัยพจน์ จรูญพงศ์ เป็นผู้นำในการปฏิบัติครั้งนี้ โอ้ย สุดยอด สุดยอด ชื่นชม ชื่นชม พี่น้องเอ๋ย สุดยอดเลย จังหวัดเลย บ้านเฮา เฮ้อ นี่ละ ตามรูปงามเป็นตาหน่าย พี่น้อง ซุมเจ้าไปไล่เบิ่งเพจต่างๆ ไปไล่เบิ่งเฟซของผู้คนต่างๆ เด้อ สุดยอด บอกคำเดียวว่าสุดยอด พี่น้องเอ๋ย เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ